บทสัมภาษณ์ជំរាបសួរលោកហេងកំហុងសូមជំរាបសួរវិទ្យុបារាំងនិងប្រិយមិត្តអ្នកស្ដាប់វិទ្យុបារាំងជាទីគោរពនិងរាប់អានបាទអរគុណលោកកំហុងដែលអនុញ្ញាតផ្ដល់បទសម្ភាសន៍ឲ្យវិទ្យុបារាំងអន្តរជាតិនៅថ្ងៃនេះសមាគមបណ្ដាយុវជនកម្ពុជាដែលមានលោកកំហុងជាប្រធានប្រតិបត្តិនិងអង្គការសង្គមស៊ីវិលចំនួន5ផ្សេងទៀតកំពុងមានយុទ្ធនាការរយៈពេល10ថ្ងៃចាប់ពីថ្ងៃទី12មីនារហូតដល់ថ្ងៃទី21មីនាឆ្នាំ2024ខាងមុខដែលជាទិវាប្រៃឈើអន្តរជាតិពិភពលោកទិវាប្រៃឈើអន្តរជាតិពិភពលោកឆ្នាំនេះធ្វើឡើងក្រៅមូលបត្រនិរន្តរភាពប្រៃឈើដើម្បីមនុស្សជាតិហើយអ្វីបានជាទិវាប្រៃឈើអន្តរជាតិឆ្នាំនេះជ្រើសយកមូលបត្រមួយនេះតើមូលបត្រមួយនេះមានន័យយ៉ាងណាដែរទៅលោកកំហុងចា៎បាទចាប់តាំងក្រោយពីវិបត្តិ COVID-19 មកសមាគមបណ្ដាយុវជនកម្ពុជានិងអង្គការជាដៃគូយើងបានរួចដើមជាបន្តបន្ទាប់នៅក្នុងការរៀបចំទិវាប្រៃឈើអន្តរជាតិហើយនៅក្នុងឆ្នាំ2024នេះយើងក៏បានរៀបចំម្ដងទៀតនៅក្នុងគម្រោងរយៈពេលវែងគឺរយៈពេលរហូតដល់10ថ្ងៃចា៎នៅក្នុងឆ្នាំនេះដែរយើងបានឯកភាពគ្នាក្នុងការប្រពៃដោយក្រៅមូលបត្ររួមគឺនិរន្តរភាពព្រៃឈើដើម្បីមនុស្សជាតិចា៎ដោយសារតែយើងបានមើលឃើញថាបញ្ហាព្រៃឈើនៅតែជាបញ្ហាមួយដ៏គួរឲ្យចាប់អារម្មណ៍ហើយព្រៃឈើត្រូវបានចាត់ទុកថាជាផ្នែកមួយយ៉ាងសំខាន់នៃជីវិតរបស់មនុស្សសត្វនៅលើភពផែនដីដូច្នេះហើយបានជាយើងមានការព្រួយបារម្ភដោយសារតែព្រៃឈើមានការកាប់បំផ្លាញជាបន្តបន្ទាប់ទទួលរងគ្រោះពីវិបត្តិនានាទាំងសកម្មភាពរបស់មនុស្សកម្មភាពនៃការអភិវឌ្ឍនិងឧក្រិដ្ឋកម្មជួញដូរព្រៃឈើនៅជុំវិញពិភពលោកដូច្នេះហើយដើម្បីបង្កើនការអប់រំនិងផ្សព្វផ្សាយអំពីតម្លៃគុណតម្លៃនៃព្រៃឈើទើបយើងប្រពៃរួមគ្នាហើយសូមបញ្ជាក់ផងដែរថាបើកាលណាយើងនិយាយអំពីព្រៃឈើយើងនិយាយអំពីបរិស្ថានគឺយើងអត់និយាយអំពីអធិបតេយ្យទេពីព្រោះអីព្រៃឈើគឺជាធនធានសម្រាប់មនុស្សជាតិហើយបរិស្ថានក៏ជាផ្នែកមួយយ៉ាងសំខាន់សម្រាប់មនុស្សជាតិដូច្នេះបើកាលណាយើងថែរក្សាព្រៃឈើឲ្យមាននិរន្តរភាពនោះមានន័យថាមនុស្សជាតិនឹងទទួលបានផលពីព្រៃឈើនេះជាបន្តបន្តរហូតទៅបាទការរៀបចំទិវាព្រៃឈើឆ្នាំនេះធ្វើឡើងក្នុងទម្រង់យ៉ាងណាហើយធ្វើឡើងនៅក្នុងគោលបំណងអ្វីទៅលោកកំហុងទិវាព្រៃឈើអន្តរជាតិឆ្នាំ2024នេះយើងធ្វើឡើងនៅក្នុងគោលបំណងសំខាន់ៗចំនួន3ហើយក្នុងនោះដែរយើងមានទម្រង់សំខាន់ៗចំនួន5រាប់ចាប់តាំងពីថ្ងៃទី12រហូតដល់ថ្ងៃ21តែម្ដងបាទចា៎ចាប់តាំងពីថ្ងៃទី12រហូតដល់ថ្ងៃទី15នេះតម្រងនៃការជួបជុំប្រារព្ធទិវាព្រៃឈើអន្តរជាតិត្រូវបានធ្វើឡើងនៅតាមសហគមន៍ជាហូហែរួមមានសហគមន៍នៅជុំវិញដែនជម្រកសត្វព្រៃព្រៃឡង់និងសហគមន៍មូលដ្ឋានផ្សេងផ្សេងទៀតមានការជួបជុំចន្លោះពី50ទៅ60នាក់ដើម្បីចូលរួមប្រារព្ធទិវាព្រៃឈើហើយនៅថ្ងៃទី17ខាងមុខនេះប្រជាពលរដ្ឋយុវជននិងសហគមន៍ប្រមាណ200នាក់នឹងជួបជុំគ្នានៅទីលានប្រជាធិបតេយ្យនៅក្នុងរាជធានីភ្នំពេញដើម្បីប្រារព្ធទិវាព្រៃឈើនេះហើយក្នុងការប្រារព្ធនោះដែរយើងក៏មានការតាំងបង្ហាញនៅដើមឈើយើងគ្រោងនឹងចែកដើមឈើប្រមាណជាជាង250ដើមដែលសុទ្ធសឹងតែជាកូនឈើប្រឈមមុខជាមួយនឹងការដាច់ពូជនិងជាឈើកម្រហើយឈើប្រណិតយើងមានការដើរបង្ហាញអំពីដើមឈើហើយយើងនឹងផ្សព្វផ្សាយអំពីអត្តសញ្ញាណរូបភាពនិងប្រភេទដើមឈើដែលស្ថិតនៅក្នុងការគម្រាមកំហែងខ្លាំងដោយសារតែការកាប់បំផ្លាញនោះផងដែរបាទហើយនៅក្នុងនោះផងដែរសហគមន៍មូលដ្ឋានយុវជននិងអ្នកស្រឡាញ់ព្រៃឈើអ្នកការពារព្រៃឈើក៏ដូចជាអ្នកការពារធនធានធម្មជាតិនឹងលើកឡើងអំពីទុកកង្វល់ផលប្រឈមនិងបញ្ហាលំបាកនានារបស់ពួកគេពាក់ព័ន្ធជាមួយនឹងការការពារព្រៃឈើដែលកំពុងតែស្ថិតនៅក្នុងស្ថានភាពព្រួយបារម្ភដោយសារតែព្រៃឈើត្រូវបានកាប់ជាហូរហែហើយក្រៅពីនេះផងដែរយើងក៏មានការប្រកួតប្រជែងគំនូរដែលជាស្នាដៃរបស់ក្រុមយុវជនជាគំនូរច្នៃប្រឌិតនិយាយអំពីការផ្សារភ្ជាប់តម្លៃមនុស្សនិងដើមឈើនៅក្នុងនាមជាមិត្តរួមគ្នាទៅវិញទៅមកនៅលើពិភពលោកយើងនេះបាទហើយនៅថ្ងៃទី21ខាងមុខនេះយើងនឹងមានការប្រកួតប្រជែងការនិយាយជាសាធារណៈរបស់ក្រុមយុវជនអំពីតម្លៃនៃព្រៃឈើជាពិសេសគឺផ្ដោតចំទៅលើនិរន្តរភាពព្រៃឈើដើម្បីមនុស្សជាតិនេះតែម្ដងហើយក្នុងនោះផងដែរយើងក៏មានសេចក្តីថ្លែងការណ៍រួមរបស់ក្រុមអង្គការសង្គមស៊ីវិលបណ្ដាញយុវជនក៏ដូចជាប្រជាពលរដ្ឋដែលជាអ្នកស្រឡាញ់ព្រៃឈើលើកឡើងអំពីបញ្ហាប្រឈមនិងសំណើពរទៅកាន់ភាគីពាក់ព័ន្ធកម្មវិធីទាំងអបាលម៉ានដែលលោកកំហុងបានប្រាប់អំបញ្ញមិញហ្នឹងលោកកំហុងមានបានជួនដំណឹងទៅកាន់រដ្ឋាភិបាលកម្ពុជាដែរឬទេចា៎ទី1យើងបានចេញសេចក្តីប្រកាសព័ត៌មានជាសាធារណៈឲ្យសាធារណជនលោកបានដឹងបានលើអ្នកសារព័ត៌មានលោកបានយល់ហើយក៏ឲ្យអាជ្ញាធរលោកបានដឹងថាយើងកំពុងតែប្រារព្ធនៅទិវាព្រៃឈើអន្តរជាតិនេះបាទហើយដោយសារតែទិវាព្រៃឈើអន្តរជាតិហ្នឹងហាក់បីដូចជាមិនសូវមានស្ថាប័នច្រើននៅក្នុងការប្រារព្ធទេទើប
ยังบ้านประรุปให้ยังบ้านสับสายจิตสาธิณะที่มุ่งที่ปีจัมปุ่งการจุนดำนั่งดำใบสนาสมตีเลียนกุจีตะปไตสำหรับการจีเรียบจำการไปที่ในทั้งไงตีดับรำปีขังบกนี้คือยังตัวบ้านการไอกระเพียบคณีหนึ่งการยุลคณีระเวียงอันยะสลากาลิจนิพนุปิ้งยังคณะกรรมการเรียบจำโดยรอดให้ให้ยังบ้านไอกระเพียบคณีแต่เลยจำนวนในการเรียบจำจำนวนปีร้อยเนี่ยให้ยังหนึ่งประตอประตอเตี้ยละหดจะดองไงตีมาพายมวยนะบัญยังจบปีพรุ่งไงตีมาพายมวยใครมีนะเติบจะไงปรับท่อมตุ้ยยังสกอลูกแต่มาดองบัตรโดยลูกกำห้องบ้านเลือกลังปีคังดาวมคังเลือมันจังคือท่าบอลลมือประชดกัมพูชีในใต้บรรทออกาศมีนโดยเชตักบะตุ่มนุบระได้และประตูบัญชีมีนจำนัดกาเซิงเซิงกระดาวจ่อแต่สหกุมมูลฐานองค์การสังคมสีเวิร์ลสกามาชนประชดนักบ้านรกเคยบอลลมือประชดประมาณได้ตามระบายกาตามตัวเลยจงกระดาวยิ่งจ้ะที่บรรทออบรรทออที่โฮไฮปีตุสวดจงกระดาวปฏิกรรมบัญชีบันบัตรบังกุมเราประชดประมาณเชียงบุญพิร้อยบัตรทิพย์มวยหนึ่งจะล็อกปีชั่นน้ำปีปอนดับผมใบให้ดอกเติมมาไปชั่นน้ำบนคือจีจำนวนดอกท่อมในการบัดบองกับเราไปเชิญในกรงปฏิกรรมไปเชียร์ให้จำนวนในเนสเซอร์ประมาณเชียงสายสับมวยปีรอยนี่คือเหมือนแมนไปเชิญทอมไปเชียร์ต่างออสเตรียคือบกรวมจุ่มวยหนึ่งจุ่มกากระสู้หนึ่งจุ่มกาดวงเปรย์ฟังได้เหมือนแมนจุ่มเปรย์ทอมจีดเลยฉะนั้นยังอายสันในฐานะเปรย์เชอร์ทอมจีดนั่งซอลแต่ประมาณจนหล่อเชียงซามสปีรอยแต่ปนองจีฮ่าวหายกลายวิบัติโควิดกระโดดจีกำลังวิบัติโควิดการการล้างในบอดละเมอทุนจีทอมจีดกากับมังปลายเปรย์เชอร์กีบิเซ่ในขนมดันจุ่มรอกสัตว์เปรย์เปรย์ลองดันจุ่มรอกสัตว์เปรย์เปรย์กาคือนังพี่ไอซานในปฏิกรรมปีนี้ตระบังรอกเคิร์นไฮจีอักกซอลชั่นน้ำมันแมนจีเชอร์สากามนั้นเติมปฏิขังคราวได้ข้อปีโกกาได้ประดอลังได้รัฐบาลฟังได้ดิฉันนะยังเมื่อคืนท่าตุ่มพุ่มในการบัดบ้องคือการลังเชียร์ประจำไงโดยสาธารณเตรียนการฝึกจีบกรรมโดยข้อฉบับการกับพลังหนึ่งการฝึกใดสามเทียนเสด็จกระจายนี่ยังเหมือนตอนรอบบุกโจลจมวันหนึ่งประเภทไปเชิญได้กลมรอให้หนึ่งดัดปูจะเตี้ยเต้ที่ดูไอ้เมนเชิญจิจราอันรวมเมียนกระยุงเบงเจดามละนั่งคือตะบานกับผมพลายให้ดอกกดยอดถึงเรื่องจำลองแบบลูกกำห้องอาช่วยจุ่มเรียบจูนอมปีทาตาตีตังนาดอกบอนนาได้รองกากับผมพลายจราจริงกี่ยงตามระบายการระบอที่จ้าหรือระบายการจริงทำไมนี่ยังเคยทาดับบอนได้เมียนกากับบังพลายเฟรเชอร์ในกรงระบายการได้เนื่องจากการเทียบระเวียงดันจมรอกสัตว์เปรย์ซองรุกวอนดันจมรอกสัตว์เปรย์เปรียกกาหนึ่งดันจมรอกสัตว์เปรย์ไปล้องยังเคยท่าดันจมรอกสัตว์เปรย์ไปล้องเตอร์บานสัตว์ในกรงลุ่มดับปูเชียงเก๋ได้เมียนกากับบังพลายจราบัตนี่ยังเหมือนตอนบกโจจมวยภูมิพิไอซานในปฏิกรรมบัญชีในการเราเคยจีบต่อตัวประบอกองค์การอัมนาสตีอินเตอร์เนชั่นแนลหรือกับพนักงานในการตามดานแต่ละการวิบัติไปเชิญเซนเตอร์พ่องได้ยังเคยทาดูเชียกลุ่มโรงเรดบุ๊กมาจำนวนนั้นก็สัตว์ทันเนื้อมาตุบใบจีบานดักโจดในขนมเรดบุ๊กก็ได้เจาะก็สัตว์ทันเนื้อขนมการลุยกับของพลายของได้บัตรกระทรวงปาริธานขนมทั้งไอตีดับบุญมีเนียมาเซลเมนิได้บานเชงเซกเดจูนดำดังบุยตัวสกอลอัมปีสกามาเพียบชูชายประเชิญในขนมดับบอนกาปีทอมาจีในกัมพูชีกระไรตะปีตัวสกอลกระทรวงปาริธานก็บานปัญญาจัดวิธีในการตบสกัดลูกบอมบัดหนึ่งบังกราบสกามาเพียบระเบิดฉบับในขนมดับบอนกาปีทอมาจีนูได้แต่ลูกกำหงเมื่อเคยอย่างนั้นได้จำพูการปัญญาจัดวิธีในการบอกกระทรวงปาริธานเป็นนิจจ์มันแม่นที่เรื่องทำไมนุเตะบ่ยังรอบตั้งแต่ปีนัดจักมาดอนัดทำไมยังเคยทางการปัญญาจัดการเจงหรือขัดโกการในนอมที่โฮไฮหรือบานยาทอเปียปอนหรือกับเปละยังเคยทำเมียนกาบักปฏิบัติการตรงตรีท่อมดับใบบังกราบบอดละมือไปเชอพองได้การพิจารณาบีบอลแบบไพ่มวยไพ่ทำไมนี่ในดับบอลชูปนุ่มกบานมันได้อย่างน่าเหม็นเจียกาอันรากุมระบบเพียกีรอดหรือกับกระทรวงมีสมัติก็จีเรื่องมวยสำคัญปนใต้บัสันเจียอัตเมียนกิจสหปฏิบัติการจมวยนังสหกรมูลท่านเฮียอัญญาทอมูลท่านหรือก็อัญญาทอไปจำการตามดันจมรบมวยมวยนั้นฝากการปัญญาจัดนู่นึงมันเพื่อเอาฉบับไอ้นึงมันเซอร์มีนสระเพียบเดียบัดหากได้บันจิกชมเลือกลางยังดิฉันนะยังเคยท่าปฏิบัติการตรงตรีท่อมแตงแต่เพื่อให้บอดละมือในขังคอยนั่งแตงแต่กัดมีนลางในเปได้มันมีนปฏิบัติการโดยสารแต่ที่มวยมันอัญญาทอมูลฐานนั่งกอดอัดยอกโกลการในเตรอดเตอร์ปลากอดยอฉบับเตอร์ปลาจิตติงตัวรวงจำแต่บอดหนึ่งชี้รวงจำแต่ไอ้ยังเตอร์ให้แบบเนื้อขนมสังคมไปจีรปไตยเนื้อขนมปฏิทินเตรอดนะบัสันเกียร์อัญญาทอมูลฐานมันอันวัดที่ไปจำเตะรุมปังแต่อัญญาทอหน้าชีดนึกปฏิบัติการอัมบาลมานั่งหักใบโดยจิตฟื้นลางมาดองมาการปันไตกากับปลายังเนื้อแต่กะลางยังกับเกรงเจ็ดสดายจมหุ่มไปเชิญเนื้อแต่ประตอบัดบองเจ็ดสดายการรอบเคยในระบบบรรดาสักกุมมูลฐานโดยเชื่อบรรดาสักกุมไปลองเจดามละนั่ง
นื้อแต่เราเคยอันปีตุ่มห่มบัดละเมอเนื้อตายบรรทออการเมียนลางดิฉันเนี่ยแต่ต้มจมูกในคืนนี้ได้ชิมยอดฮะปฏิบัติการทำนี้กูแต่บรรบกบรรโจเรื่องปีจะมีประสาทเกียบที่มวยปฏิบัติการบังกราบแต่เลือกบัดละเมอตุ่มร้องบรรดาแบบบัดละเมออย่างที่ปีคือปฏิบัติการในโครงการฝึกอธิการคัดแต่เลือกมันไตรมูลธานหรือบกครวนถ้าตาฮัดไอ้บานจีปุกเกมันไอ้บังกราบบัดละเมอจากอนุบาลปุกเกมีนตำเนตตำนองยางโดยมันได้จมูกนำบัดละเมอจากอนุบาลสั้นเจรคืนทำมีนอำเภอพวกระลุยเติร์ดแต่เอาจะตัวเขาเติร์ดจมูกหมกฉบับเฮ้ยบัดสั้นจีปุกเกทเฟ่ประเฮ้เติร์ดแต่ตัวตัวตนในรัฐบาลนู้เติร์ดเพื่อเอาไอ้กาเพียประเชิญในจุ่มวิ่งปฏิกรรมปิจิเอนึงมีนในรันระพีบปัดประกอบเติร์ดบานจำนายไอ้กาโจลรวมปีสำนักสหกรมูลฐานสกาบจนประเชิญในกรรมปิจิเอวิ่งโดยจีลูกกำมองมาลึกลางกาอมน้อยพอดลายเต้บกรวมจมูกหนึ่งมนตรีอย่างทอมุลทันปมซื้อสหการจมูกหนึ่งคางสการมาจนไปเชื่อกระดูกสำนักสหกุมมุลทันในจีดาวฮาดไว้เติมเมียนการรัฐบัตรมันเอาเมียนการโจรมกาเปียไปเชื่อปีสำนักสหกุมมุลทันอย่างดุชนอจ่าจมพุตุมรงนี้ชมโยธาเมียนปีอย่างตีมวยมนตรีจมเนียนมุลทันนั่งเรียกาเมาถนัดเจียดนั่งมันล่อปีบรรดาสหกุมมุลทันโดยสารไอ้โดยสารบรรดาสหกุมมุลทันจีเน็ตเฟอร์การเงียโดยมาเจ็ดเราเคยบัดละเมื่อสับซ่าอย่างปีบัดละเมื่อยังให้วิทย์ปะปอลไปย้อยจะรอกรมมันตรีมือกระดับโตได้กวาดเปียปอนได้พอไปย้อยอย่างปีการเป็นบัดละเมื่อจังอันบัดมวยที่ปีเพียบมันตอนยุลคณีตะเลืออัตบอดฉบับยังเคยจัดได้เมียตรามาไพ่มวยหนึ่งมาไพ่ผมบุญในฉบับสุดในปีดำบังการปีทอมเชียดในปีปัจจุบันให้อนาคตคือจีกรมปฏิทันหนึ่งอภิรักษ์ทุนทิมทอมเชียดหนึ่งในเมียตราเซยังบานเป็นเจียอย่างฉบับอัมพีกาโจรูมหรือบอสหกุมมูลธานอัมพีกาโจรูมหรือบอสซาเทียนจุนบรรดาเจียสไดยังเคยทานเอาไปแต่ซาเทียนจุนเอาไปได้บรรดาสหกุมมูลธานโจรูมโดยเฉพาะบรรดาสหกุมไปลองหรือกับไปเปรียกาเจดามละหรือกับไปคลักรมยูจุนโจเดอระบาดไปหรือกับไปยุลอัมพีไปนึกตะบานหามขอดตะวิ่งนะฮะไปโดยเฉพาะกูการฉบับนึกฮะไปโดยเฉพาะสายเหมือนตอนยุลคณีหรือกับเหมือนตอนเมียนการไอกระเพียบคณีได้นี่คือจะไปยังฮะไปชมคนใต้สำหรับพิมการโจรูมปีซาทินะจุนสำคัญนะเยอะก็ได้ปึงแต่เลยมันไตรวิเชียนเนี่ยมาปอนปีรอยเนี่ยกาปีไตได้รอบเลียนหายตาผมเปิดผมใบเลียนหายตาหนังบ้านนี่เติร์ดจะมีการโจรวมปีไปเชียร์ประวัติเติร์ดอาจจมรุ่งกากาปีหนังกาไปเรียกทุนจิมทอมเชียร์ชีวิตเซ็ตไปเชิญนักไอ้บินรันตักเก็บตัวบ้านใช่ลูกกำฮงสำหรับลูกได้เชียร์สการมาจนไปเชิญในรูปหนึ่งก็ชีประเทศปฏิบัติในสมาคมบรรดาเยาวชนกัมพูชีจงเวนจงเวนตีเวียประเชอพิภพโลกในชนามนี้ตาโลกรุมปังทาประชีพโปรวัตขมายนองเบียนกาโยดังอย่างนาคละเตอแปะปอนจงเวนนองสมาระได้สโลลังประเชอโนจ่ายังรุมปังทาประชีพโปรวัตบ่อยเยิ้งนองเมียนจงเวนดังการลางไทม์เตี้ยไทยชีบิเซ่ไว้ดึกชมจังบานนี่คือกาโจรวมกาโจรวมในขนมกาควมตรอตะดอลเนี่ยเดสมาจัดโจรวมกาปีประเชอกาโจรวมในขนมสการมอบเพียบเด็ดตัวแต่ขนมกากาปีประเชอไทยนองกาคมติงได้ไปได้บานลางปีการขับบำเพ็ญการกลมบริโภคใส่สัตว์ไปหนังการบรรชบการปราบปรามเชื่อมนัดได้ยกตัดเฟืองตะเครื่องสังหารมไอจีดำละนั่งสดสังตะจีการโจรวมไปเชื่อคือจีสมบัติระบอบมนุษย์เมียนคนหลายนะเติร์ดโจรวมการปีตะออกเหนียงเติร์ดกาออกซิเจนได้เจงปีดำเชื่อบางการนายิงเติร์ดบำเพ็ญดำเชื่อตะกับไปเชื่อวีอัดข้อยมปีการเฟืออัติเคียนุเตบัตนิชิมสมบัติประจับกิจสัมผัสจมวันหนึ่งโลกกำหงตรมตะปนิอากุนโลกกำหงจมเรียบเรียจ่าสมอากุนสมจุ่มเรียบเรียบบัตร